공식 꿀은 기침 치료를 위해 항생제보다 효과적이라고 과학자들은 말합니다. 꿀은 감기와 기침의 증상을 치료하기 위해 수세기 동안 사용되었습니다. 맛있는 것 외에도 꿀은 건강상의 측면에서 액체 보물일 뿐입니다. 산화 방지제, 곰팡이 방지제 및 항균제는 많은 질병에 대한 최고의 천연 해독제 중 하나입니다. 실제로 독립적인 신문에 따르면 건강 전문가들은 꿀이 기침 시 항생제보다 효과적이라는 사실을 밝혀냈습니다. 건강 전문가들은 항생제 복용보다는 기침 치료를 위해 장고 판매 의약품과 함께 꿀을 사용하는 것이 더 낫다고 말했습니다. 사실 기침의 첫 증상으로 항생제 처방을 받고 많은 사람들이 생각하는 것과 반대로 이자동 작용은 절대적으로 효과적이지 않습니다. 국립보건의료원 나이스과 공중보건국 의 새로운 가이드라인에 따르면 꿀은 호흡기 감염으로 인한 급성 기침의 증상을 줄이는 데 특히 효과적일 수 있다는 사실이 밝혀졌습니다. 더 높은 그러므로 항생제를 사용하지 않고도 기침을 짧은 시간 안에 치료할 수 있습니다. 나이스 항균제 처방 지침 그룹의 테서루이스 박사는 누군가가 콧물, 목이 아프고 기침이 나면 증상이 2-3주 후에 사라질 수 있습니다. 그 항생제가 필요합니다. 사람들은 NHS 다이렉트 와일드에서 증상을 확인하거나 약사에게 조언을 구할 수 있습니다. 항생제 때문에 자동이 아닙니다. 항생제는 박테리아에 의한 감염 치료에 효과적일 수 있습니다. 그럼에도 불구하고 바이러스로 인한 가장 심각한 기침은 항생제에 반응하지 않습니다. 부작용 이외에도 항생제를 기침에 사용하면 증상의 심각성이나 기간의 차이가 없습니다. 그러므로 감염이 박테리아일 때만 사용되어야 하며 자체적으로 사라지지 않습니다. 따라서 항생제는 박테리아가 이러한 약제의 내성을 가지지 않으므로 절대적으로 필요한 경우에만 사용해야 합니다. 즉, 복용하면 건강에 더 위험할 수 있습니다. 또한 의사들은 항생제가 필요하지 않을 때 항생제 처방을 삼가라고 촉구합니다. 그래서 외부 항균 및 황산화 특성이 매우 뛰어나지만 모든 차이를 만드는 것은 실제로 꿀의 점착성입니다. 그것의 점도는 그것을 무서운 치료로 만듭니다. 그것은 자극을 받은 점막을 완화시키고 기침의 반사를 없애는 것으로 알려진 연화제 및 항균제입니다. 또한 펜실베이니아 대학 소아과에서 개발한 또 다른 연구에 따르면 꿀은 야간에 기침하는 어린이의 증상을 완화시킬 수 있으며 동시에 수면 장애를 치료할 수 있다고 결론 지었다. 소아에서 호흡기 감염과 관련이 있다. 기침을 치료하기 위해 꿀을 사용하는 방법. 성분 2분의 1 레몬, 유기농, 1티스푼의 순수한 벌꿀, 유기농. 미네랄 워터 컵. 준비하기. 물을 약간 끓여서 컵을 채우고 레몬 반을 주스로 짠다. 꿀 1티스푼 2개를 하나씩 추가하십시오.
아직 뜨거울 때 혼합물을 마십니다. 취침 전 저녁에 이 술을 마실 수 있습니다.